พี่น้อง เซฟกระทะฮ้างออกมาขอโทษแล้ว หลังจากถืกกระแสตีกลับทางสังคม ลาวไปโพสต์คลิป ถ่ายคลิปที่ว่าไปซื้อมือถือ บัดนี้ไปซื้อเงินผ่อน ผ่อนบ่ได้เนื่องจากว่าติดเครดิตบูโด ลาวก็เลยฝากถึงผู้บริหารซัมซุงประเทศไทย ฝากถึงแหน่เนี่ย ผมมาซื้อแล้วซื้อบ่ได้ พะนะว่า กระแสก็เลยตีกลับลาวหลายพี่น้อง เขาเจ้าก็พาไปกันไปขุดค้นเรื่องนั้นเรื่องนี้ที่ลาวเคยทำผิดทำพลาด โอ้ย เพจต่างๆ นำขยี้ลาวอย่างจัง ว่าดังได้เพราะโซเชียล ก็ดับได้เพราะโซเชียลคือกัน พะนะว่านั่นน่ะ สุดท้ายก็เลยออกมาขอโทษ อู้ย เฮ็ดคลิปขอโทษตั้งสามคลิปพี่น้องเอ้ย ขอโทษหลายๆ เด้อ ผมเฮ็ดหยังไปโดยบ่ทันได้คิดจะพิจารณา เว้าไปเนื่องจากว่ารู้เท่าบ่ถึงการณ์ ขอโทษหลายๆ ผมยอมรับผิดแต่ผู้เดียว ยกมือขอยอมมือไหว้ อ่อนราบคาบหญ้า เฮ็ดขอโทษตั้งสามคลิปพี่น้อง เมียก็นอนบ่หลับ ลูกก็นอนบ่หลับ ผมก็นอนบ่หลับมาสี่คืนแล้ว ออกไปทางใดลูกกับเมียก็ถืกเขาด่า ผมขอรับผิดผู้เดียว ด่าให้มาด่าผมนี่ ผมผิดเอง พะนะว่านั่นน่ะ เฮ็ดหยังผิดไปก็ขอโทษ คลิปสุดท้ายขอโทษฮอดเมีย ไหว้ฮอดเมีย ขอโทษลูกพร้อม ขอโทษหลายๆ เด้อลูกเอ้ย ซั่นว่า เมียก็บ่เป็นหยังดอกเฒ่าเอ้ย มันผิดมันพลาดกันได้ บ่มีผู้ใดถูกต้อง 100 เปอร์เซ็นต์ดอก พะนะว่านั่นน่ะ ให้กำลังใจกันดีอยู่พี่น้องเอ้ย ตอนแรกข้อยก็ว่าสิบ่เว้าคลิปลาวแล้วล่ะ เพราะลาวบอกว่า อันซุมครีเอเตอร์ทั้งหลายก็เอาเรื่องผมไปเว้า บ่รู้จัก บ่มีสมอง บ่รู้จักคิดเอง ซุมปึก ว่าซั่น ข้อยก็ว่าสิบ่เว้าคลิปลาวแล้วล่ะ เพราะว่าข้อยก็เอาเรื่องลาวมาเว้า ย้านลาวว่าข้อยปึก ข้อยบ่มีสมอง บัดนี้ลาวออกมาขอโทษ คนไทยก็ให้อภัยกัน ข้อยก็บ่ได้คิดอะไรหลายดอก เพิ่นสิว่าเฮาปึกก็ปึกอีหลีล่ะ เฮาไปเว้าเรื่องเพิ่น ให้เว้าแหน่อีพ่อ ก็ย้อนว่าเขาซื่นเขาซมมาล่ะ ย้อนว่าเจ้าเป็นคนดังล่ะ เขาก็เลยเอาเรื่องเจ้ามาเว้าเนาะ บัดนี้ลาวก็ออกมาขอโทษแล้วพี่น้องเอ้ย ลาวพลาด ลาวพลาดพี่น้อง ช่องดูฮี่ที่เคยไปเฮ็ดคลิปกับลาว ก็ส่งข้อความไปหาลาวดิ ก็ช่องดูฮี่ว่าจั่งซี้ล่ะ หลงทางคัก ผมว่าสิบอก แต่อยากให้เจ้าเดินไปก่อน พอสุดท้ายเจ้าพลาด ผมก็อยู่ข้างๆ อยากให้เจ้ารับรู้เอง ว่าซั่น ฮู้อยู่ว่าพ่อใหญ่นั่นหลงทาง บัดนี้ช่องดูฮี่ก็ว่าจำไว้เด้อ จุดที่อันตรายที่สุด คือจุดที่ผู้ใดเตือนเฮา เฮาบ่ฟังทั้งสิ้น เพราะส่วนหนึ่งเฮาอาจสิทะนงโต กูมีเงิน มีชื่อเสียง ทำไมต้องฟังมึง จนลืมคิดไปว่ามื้อหนึ่งจากคนที่รักเฮา อาจสิเป็นคนที่ซังเฮา ชื่อเสียงที่มีอาจสิหดหาย สุดท้ายเฮาต้องมาขอโทษตัวเองว่าบ่น่าเลย แต่มันสายไปแล้ว มีอย่างเดียว เริ่มต้นใหม่ สู้ๆ พะนะว่า ลาวก็ว่า ผมขอโทษครับ ผมยอมรับว่าผมบ่ได้คิดถี่ถ้วน ว่าซั่นว่า ช่องดูฮี่ว่าสิบอกอยู่ดอก ว่าลาวหลงทาง เพราะช่วงหนึ่งลาวก็มาเฮ็ดคลิปดราม่าเรื่องนั้นเรื่องนี้ ว่าผู้นั้นว่าผู้นี้เนาะ ว่าลาวหลงทาง แต่อยากให้เรียนรู้เอง ว่าซั่นว่านะ แต่คันผิดพลาดไปแล้ว ข้อยก็อยู่ข้างๆ คือเก่า ช่องดูฮี่ก็ไปหาลาว พาลาววิดีโอคอลไปหาบอสโจ ขอกำลังใจจากบอสโจ บอสโจก็ให้กำลังใจ บ่เป็นหยังดอก บ่มีผู้ใดเคยผิดพลาด บ่มีผู้ใดสมบูรณ์แบบ 100 เปอร์เซ็นต์ อันใดบ่ดีบ่ถูก ยอมรับ ปรับปรุงแก้ไขแค่นั้น อยู่ให้เป็น อยู่ให้ได้ อยู่ให้รอด ส่งกำลังใจเด้อพ่อบุญ เจ้าก็เก่งคัก สู้มาจนฮอดมื้อนี้ ฉะนั้นประคองคุณงามความดี คุณภาพดีๆ สิ่งดีๆ ในมุมดีที่เคยนำเสนอมาจนโด่งดัง ให้มั่นคง ให้สิได้ปังนานๆ สร้างผลงานให้พี่น้องชื่นชม มีรอยยิ้ม มีความสุข มีโอกาสเจอกันครับ พ่อบุญ สร้างผลงานที่มีดีๆ ที่มีคุณภาพในมุมดีๆ ที่เคยนำเสนอให้จนเจ้าของโด่งดังล่ะ อีพ่อเจ้าเคยเฮ็ดกับข้าวโด่งดัง เจ้าก็เฮ็ดแนวนี้ล่ะพ่อเอ้ย เจ้าบ่ต้องไปเฮ็ดคลิปดราม่าว่าผู้นั้นว่าผู้นี้ดอก เฮ็ดที่อันเคยสร้างชื่อเสียงให้เจ้าน่ะ เฮ็ดกับข้าวก็เฮ็ดต่อไป คนสิได้เบิ่งต่อไป ให้ปังๆ คือเก่านั่นละ เว้าพื้นความขอโทษ คนไทยเฮาก็ให้อภัยอยู่ดอก บ่แม่นเคียดฝังหุ่นฝังจิตฝังใจปานนั้น พี่น้องเอ๋ย ให้อภัยเท่านั้นแหล้วเนาะ ลาวยกมือขอยอมือไหว้ ถ่ายคลิปขอโทษต้องสามคลิป ให้ดังๆ ให้ปังๆ คือเก่าเด้อ บัดนี้ แนวใดบ่ดีก็ปรับปรุงแก้ไข อย่าสิไปเฮ็ดอีก บัดนี้ จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ